অত্র এলাকাবাসীর লাগি একটা সুখবর। আমরা গত মাসে একটা ভিডিও বানাইয়া আসলাম যে আসিমগঞ্জ রয়্যাল ফার্মেসিত একজন ডাক্তার আইসলা, কিডনি ডাক্তার, আর একজন ডাক্তার আইসলা কলিকাতা থাকি আইসলা, হার্টর ডাক্তার। আমরা একটা ভিডিও বানাইয়া আসলাম। তো অউ সুখবর অইলো গিয়া, গত মাসর 26 তারিখ আইসলা যে এই কিডনি ডাক্তার যেইন, ই মাসো তাইন আগামী 24 তারিখ আইবা। আগামী 24 তারিখ তাইন অখানো আইবা। আবার 25 তারিখ একজন ডাক্তার আইবা, 26 তারিখ একজন ডাক্তার আইবা। আবার প্রতি বুধবারে বাইচ্চার আর একজন ডাক্তার আইবা। যে মনো করো আমরা আজকে প্রায় ডাক্তার দেখানি যাইতে সময় বাক্কা দূরে দূরে যাইতে লাগে, প্রায় শিলচর যাইতে লাগে, গুয়াহাটি যাইতে লাগে। আজকে মনো করইন গুয়াহাটি থাকি একজন ডাক্তার অখানো আই যাইতরা, এমডি ডাক্তার, বা দিল্লি থাকি একজন ডাক্তার আই যাইতরা। আমরা ইখানো খুব সুবিধা। গত মাসো প্রায় প্রচুর রুগী অইছইন, আমরারে প্রচুর মানষে ফোন করছইন যে আমরা ডাক্তার দেখাইছি, আপনে কইছইন না, আপনার ভিডিও হুনি আমরা ডাক্তার দেখাইছি, আমরা খুব ভালা অইছি। আজকে আমরা শিলচর যাইতাম আছলো, করিমগঞ্জ যাইতাম আছলো, যাওয়া লাগছে না, আমরা অখানো দেখাই দিছি। এরপরে আমরা ই মাসো আমরারে প্রচুর মানষে ফোন কররা যে অউ ডাক্তার আর কবে আইবা বা কিলা কিতা। এর কারণে আপনারা যারা ভিডিও দেখরা এরারে কইয়ার, যদিও আপনারা কেউরর কুনু রোগ থাকিয়া থাকে, তে আপনারা ওই স্ক্রিনো দেবা, আপনারা দুইটা নম্বর পাইবা, অউ দুইটা নম্বরো যোগাযোগ করিয়া আপনারা টোকন লই লিবা, লইয়ার টোকন বুকিং করি রাখি দিবা। আর 24 তারিখ, 25 তারিখ, 26 তারিখ এবং বাইচ্চার একটা ডাক্তার আইন প্রত্যেক সপ্তাহাত। আপনারা অউ একটা ভিডিও আছে, অউ ভিডিওটা দেখিয়া আপনারা সম্পূর্ণ বুঝতে পারবা। আপনারা ভালা করি বুঝইন জানি যে ভিডিওটা বুঝাইয়া দেওয়া অইছে কুন কুন ডাক্তার আইবা। নমস্কাৰ, মই ডক্টৰ অৰূপ কুমাৰ নাথ, মুখ্য ইউৰ'লজি বিশেষজ্ঞ, Advanced Urology and Kidney Diseases, Bhangagarh, Institute of Urology and Kidney Diseases, Sonapur, Guwahati, অসম। আমাৰ গ্ৰাম্য ইউৰ'লজি আৰু কিডনীৰ সেৱাৰ উপলক্ষে মই আপোনালোকৰ ওচৰলৈ আহি আছো বিভিন্ন পৰামৰ্শৰ বাবে। আপোনালোকৰ স্থানীয়ভাৱে মোক লগ ধৰিবৰ কাৰণে এই বিশেষ এড্ৰেছত যোগাযোগ কৰিব পাৰিব। কিডনীৰ পাথৰ, প্ৰষ্টেট গ্ৰন্থিৰ সমস্যা, প্ৰস্ৰাৱৰ জ্বলা পোৰা, প্ৰস্ৰাৱত তেজ অহা, মহিলাসকলৰ প্ৰস্ৰাৱৰ জ্বলা পোৰা, প্ৰস্ৰাৱ কণ্ট্ৰল কৰিব নোৱাৰা, শিশুসকলৰ প্ৰস্ৰাৱৰ সমস্যা, kidney, bladder, prostate গ্ৰন্থিৰ কৰ্কট ৰোগৰ সমস্যা আৰু পুৰুষৰ যৌন সমস্যা আদি ইত্যাদি সমস্যাবিলাকৰ সমাধানৰ কাৰণে আমাক স্থানীয়ভাৱে লগ পাব পাৰিব আৰু এই বিশেষ এড্ৰেছত যোগাযোগ কৰিব পাৰিব। নমস্কাৰ। আগামী 24 তারিখ, যেরকম ভিডিওত আপনারা দেখছেন, ডক্টর অরূপ কুমার নাথ, কিডনির ডাক্তার, কিডনির পাথর বা প্রস্টেট সমস্যা, প্রস্রাবর জ্বালা যন্ত্রণা, যে কোনো রোগর কারণে যেরকম ভিডিও দেখছেন, তাইন ডাক্তার আগামী 24 তারিখ আমরার ইখানো দি রয়্যাল মেডিকেলও চেম্বার করবা। আগামী রবিবারে, তার মানে 25 তারিখ, ডক্টর এস নন্দী পুরকায়স্থ, হাড্ডির ডাক্তার, অস্থি হাড় ও বাত বেদনা বিশেষজ্ঞ। আগামী 25 তারিখ তাইন আমরার ইখানো চেম্বার করবা। তাইন নর্মালি প্রত্যেক 15 দিন পর পর আর কি, এক রবিবার মাঝে রাখিয়া রাখিয়া আমরার ইখানো চেম্বার করইন। তে আগামী 25 তারিখ তাইন আবার আমরার ইখানো চেম্বার করবা। সিমিলারলি আবার আগামী 26 তারিখ ডক্টর ইন্তেখাব আলম, তাইন মান্থলি একদিন আমরার ইখানো আইন, আইয়া চেম্বার করইন। রুগী দেখইন, তাইন অইলা হার্টর ডাক্তার। তাইন হার্টর যে কোনো সমস্যার কারণে, হার্ট ভালভ বা হার্টের যে কোনো, বুকো বেদনা, বুকে ব্যথা বা এরকম যে কোনো সমস্যা, কোলেস্টেরল বেশি অই গেছে বা হার্টর যে কোনো সমস্যার কারণে, বাইপাস সার্জারি, যে কোনো সমস্যার কারণে তান লগে আইয়া আপনারা মানে ইখানো আপনারা কনসাল্ট করতা পারবা আগামী 26 তারিখ সোমবার সকালে 8টা থাকি তাইন রুগী দেখইন, করতে পারবা। এছাড়া প্রত্যেক বুধবারে শিশুরোগ বিশেষজ্ঞ ডক্টর এ কে মুস্তাফা, এমডি পেডিয়াট্রিক্স, তাইন প্রত্যেক বুধবারে সকালে 10টা থাকি আমরার ইখানো রুগী দেখইন।